시작. 시작. 바로야. 엄마 최애 공룡 손수건. 이게 사장님처럼 앉아있지? 저 눈치 없네. 세탁기. 저 너무 세탁기 그냥. 이렇게 뿌 하고 사장님처럼 앉아있지 우리 애기? 손들어! 우리 영상 나온다. 봐봐 저기. 보여? 들어가서 보이나? 안녕. 아하. 엄마가 책 읽어준대. 간만에 아빠 추임새 좀 부탁드립니다. 추임새? 아빠 뭐 추임새 해달란다. 빰빰빰. 이 곰새 말인가? 곰새 말이가 한 집에 있어. 아빠 곰, 엄마 곰, 애기 곰. 아빠 곰은 튼튼해. 엄마 곰은 예뻐. 아기 곰은 너무 귀여워. 쓱쓱쓱 잘한다. 그래. 책 보여줘야지. 일단 이거 먼저 그걸 노래를 한 보여주는 바퀴 돌리려고. 거야? 그거 보여주는 거야? 즐겁게 춤을 추다가 그대로 멈춰라. 즐겁게 춤을 추다가 그대로 멈춰라. 박수로 움직였다. 울지도 말고 울지도 말고 움직이지 마. 즐겁게 춤을 추다가 그대로 멈춰라. 즐겁게 춤을 추다가 그대로 멈춰라. 이렇게 두당. 움직였어. 율동하고 싶어. 최애곡 요즘. 띠뚱띠뚱띠뚱 아장아장아장 나는야 귀여운 펭귄 띵동 띵띵 아장아장아장 나는야 귀여운 펭귄. 바람 불어도 책 뭐야? 빙 넘어져도 미안한 나는 용감해. 내가 나로 갈 거야. 띠뚱띠뚱띠뚱 아장아장아장 나는 여기야 펭귄. 귀여워. 닮은 곳. 따따따. 이 노래는 엄마하고 나하고 닮은 곳이 있대요. 엄마하고 어디 나하고 닮았어, 닮은 엄마랑? 곳이 있대요. 눈, 땡, 코, 땡, 입, 띵동댕. 하고 나하고 닮은 곳이 있대요. 아빠하고 나하고 닮은 곳이 있대요. 눈, 띵동댕, 코, 띵동댕, 입, 땡. 엄마 땡 소리 너무 찰지다. 내가 잘 모르는데. 손을 높이 손을 높이 쭉쭉 쭉쭉 뻗어봐요. 발을 쿵쿵 발을 쿵쿵 쿵쿵쿵 쿵쿵 굴려봐요. 빰 몰라 이거? 빰 엉덩이를 실룩 실룩셀룩. 이쪽 저쪽 실룩셀룩. 빙글빙글 빙글빙글 깡깡총 깡총 깡총 깡깡총. 예. 얘 벌써 입 까졌다. 자, 서로 까져가지고 서로 배. 뿅뿅뿅 뿅뿅 발로도. 아이고. 봐봐 여기 곰새 마리부터. 곰새머리부터 책 보자. 이제 아빠가 책 읽어줄게. 엄마 옷 잡은 거야. 아빠가 이제 그림책 분석해줄게. 잘 보고 있는 거지? 아빠는 서로가 안 보여. 좀 멀어. 봐봐.
뭐야? 곰 3마리가 한 집에 한 있는 집에 거야. 아빠 곰이 이 애기 곰을 이거 이렇게 안고 있는 거 뭐라 그러게? 목마. 엄마. 목마 타고 있어. 엄마 곰은 약 올리고 있네. 그 엄마 곰은 이렇게 생겼네. 여보에게 타. 그 소리야 여기 뭐게? 여기 뭐게? 이거는 태양이야 태양. 햇님. 햇님. 아까 저쪽에 있었는데 봤어 못 봤어? 오늘 흐렸다. 봤어 못 봤어? 해 봤어 못 봤어? 응? 해는 직접 보면은 눈이 하얘. 엄마가 되게 싫어해. 너도 눈부신 거 싫어하잖아. 눈부셔. 너도 눈부신 거 싫어하지. 으이구 엄마 닮아가지고. 그렇대. 그리고 이건 뭐야? 나무. 나무 해봐 나무. 나무. 잘했어. 나무라고 했대. 엄마. 왜? 옹알이 놀이 할까 그냥? 책 읽고 보고 옹알이만 하면 되지 뭐. 이거 보니까 그래도 옹알이 더 많이 하는 거 아닐까? 옹알이 놀이 할 거야? 몰라. 헤헤헤. 좋아. 첫 번째 페이지는 내가 읽어줄게. 그래. 응. 엄마가 또 읽어준대. 그대로 멈춰라. 오, 원숭이 미쳤다. 얘는 왜 이렇게 덤블링을 잘하지? 와우, 대박. 서로랑 닮은 애 찾기. 엄마가 봤을 때는 덤블링 하는 애. 박사로다. 아, 얘네 막 신나가지고 새도 춤추고 막 다람쥐도 춤추고 원숭이 덤블링하고 막 덩굴에서 내려오고 막 링가링가 즐겁게 원숭이 춤을 춰요. 이거 춤을 출 때는 막 움직이다가 힉 하고 멈춰야 돼. 안 그러면은 인디안밥 이런 거 해야 돼. 링가링가 모두 모여 원숭이 춤을 춰요. 움직이면 안 돼요. 원숭이들 귀엽다. 그대로 멈춰라. 즐겁게 춤을 추다가 그대로 멈춰라. 뿅뿅. 수영을 건드리면 싫어해. 다가와. 서로 최애 초점 동물 펭귄. 초점 동물이다. 초점 동물이다. 서로야. 여기 동영상 보기란이 있네. 여기 막 이렇게 얼음 가다가 막 잘 걸어가고 있는 펭귄도 있고 아야 하고 꽁 넘어지는 펭귄도 있네. 우리 여기 아쿠아리움 가서 펭귄 봤는데 그때 서로 약간 잠들 때였지? 너무 귀여웠어. 펭귄들 뒤뚱뒤뚱 아장아장. 서로도 아마 한 내년 정도쯤 되면 이제 아장아장 뒤뚱뒤뚱 아마 걷게 될 거예요. 그럼 그때는 막 서로도 쿵 넘어지고 뭐 막 이렇게 찬바람이 불어도 쿵 넘어지고 그치? 울지 않고 일어나 뒤뚱뒤뚱 걸어보자. 뒤뚱뒤뚱 펭귄. 서로야. 아빠. 아빠 펭귄. 닮은 곳이 있대요. 자, 찾아봐. 닮은 곳. 방 차버리냐? 서로 아빠 어디랑 닮았어? 아빠하고 나하고 닮은 곳이 있대요. 바로 찬다 또. 엄마하고 나하고 닮은 곳이 있대요. 눈 띵동댕, 코 땡, 입 땡. 엄마하고 나하고 닮은 곳이 있대요. 엄마하고 나하고 닮은 곳이 있대요. 눈 땡, 코 띵동댕, 입 띵동댕. 닮았지 그렇게. 아빠하고는 눈 띵동댕. 아빠 눈 가져갔어? 응, 아빠는 가져갔다. 왜 아빠 눈 가져갔어? 엄마 눈 가져가야지.
엄마 눈이 훨씬 크고 이쁜데 왜 그랬어? 제가 선택지를 아, 그렇게 왜 골랐는데 신나는 걸. 괜찮아. 근데 되게 귀엽긴 해. 그럼 남자는 귀여우면 끝이래. 내가 그런 말을 했었지. 바둥바둥. 다루야 깡깡통 제주까지 그럼 봐. 우와 여기 보니까 토끼랑 막 양이랑 강아지랑 막 노란색 바탕에 고양이랑 우와 발을 쭉쭉쭉 발을 쿵쿵쿵쿵쿵 엉덩이 실룩실룩실룩 오른쪽으로 빙빙 왼쪽으로 뱅뱅 깡깡통 세조. 오 엄마 아빠 요즘 운동해야 돼. 아 그치? 아빠 요즘 덤벨 들잖아. 엄마는 한의원에서 시킨 열심히 저거 해야 되고 스트레칭 해야 되고. 깡깡통 세조. 아 아빠 왜 책 읽는데 지금 다른 아무것도 안 했는데. 했는데? 아무것도 안 했어. 했는데? 아무것도 안 했어. 전혀 아무것도 안 했어. 이런 거 했는데? 아무것도 안 했어. 하루야, 엄마랑 책 봐. 이걸 봐야 돼 저걸 봐야 돼. 책 봐, 책. 엄마가 책 읽어주는데 책에 집중해야지. 서로 이거 닫는 거 잘하는데 책 닫기 놀이. 서로 이거 봐. 너가 닫아볼래? 응. 대답했어. 서로가 닫아봐. 너 책 닫는 거 잘하잖아. 옳지. 덮어버려. 설태 어떻게 할까? 덮어버려. 잘 덮네. 공부 잘하네. 덮은 거야? 필 거야 덮을 거야? 덮을 거야 필 거야? 어떻게 할 거야? 우와. 덮어? 엄마 덮어? 봐봐 어떻게 할까? 어떻게 할까? 덮어. 책 덮으래. 다 봤어? 효진 항상 덮어. 아까부터 아빠가 저기서 막 책 보는데 방향. 서로야. 비중이 남았네 지금 보니까. 서로야 이거 봐라. 이거 봐라. 엄마가 더 환심을 샀다. 한번 보면 놓칠 수 없을걸. 한번 보기만 하면 너는 헤어나올 수 없을걸. 효지가 보고 싶었나 보네. 과연 그의 선택은? 뭐야? 책 표지 덮으래매 서로야. 이 그 초점 동물이 보고 싶었어? 재미없다. 일동물. 일동물 동물. 이거 보고 싶었어? 다시 펴 엄마? 엄마 다시 펴? 야 아빠 그래 관심 좀 가져줘라. 아빠 관심 좀 가져줘. 아빠 오늘 너 밥값 벌어 왔는데. 분유값 벌어 왔는데. 너 분유 그걸로 다 살 건데. 아빠 원숭이 좀 봐줘 저거. 또로야. 또로. 얘 너무 짜부러졌다. 올려줘야겠다. 뭐 이렇게 기분이 좋아? 아? 우리 서로 너무 짜부러졌어. 올려주자. 뭐. 올려드려야지. 올려주는 거야? 으쌰. 서로야. 아이고 겨드랑이. 아이고 겨드랑이. 잠깐 올라갈까? 이렇게 섞어? 됐다. 됐다. 아구 배불뜨기. 아구 배불뜨기. 아구. 응? 응? 아빠다. 이제 또 놀아. 아빠 보고 놀아. 아? 또? 아빠다. 서로 공동선수건 어디 갔죠?
서로야. 아빠 좋아. 아빠 좋아. 네. 네. 아빠 좋아요. 아빠 좋아? 잠깐 좋았었어. 아빠 좋아. 아주 잠깐 좋았었어. 아빠는 졸려. 양쪽 돌아보느라 바쁘네 우리 애기. 너무 일찍 일어났다. 피곤하지. 이거 선물로 줄게. 아이스크림 먹을까 우리? 좋지. 오, 서로 손 내밀어서 잡았어. 이거 아이스크림 모양이야. 손수건 아빠가 줘보고 싶다. 응. 아이스크림이 뭔지 보여줄게. 에헤헤헤. 아빠 보여주러 간대. 신이. 아? 아빠 아이스크림 가지러 갔다 서로야. 서로야. 오늘 하루도 애썼다. 속이 좀 안 좋아가지고 약간 힘들었던 것 같은데. 오, 지금은 매우 괜찮아졌어? 지금 매우 괜찮아? 뭐 먹을래? 먹는데? 1번, 2번. 1번, 2번. 난 2번. 다니는데. 잘 고른 것 같은데? 그거 뭐야? 이거라. 신났다. 내 건가? 쿠앤크 같이 생겼어. 서로야, 이게 아이스크림이야. 어? 이게 아이스크림이라니. 아빠 앉았다 야. 아까 누워있더니 지금 앉았다 야. 아빠가 너한테 아이스크림이 뭔지 보여주려고 이거 가져왔잖아. 무슨 소리야? 이게 아이스크림이라는 거야. 먹고 싶었던 거였지. 아이스크림 먹는 것도 알려줘야지. 응? 그래, 이거 어떻게 먹는 건지 알려줘야 되잖아. 이거 완전 바닐라네. 그거 쿠앤크지? 아, 그런가 봐. 그런 거 같아. 이렇게 해가지고 서로야 이렇게 입에다가 이렇게 넣는 거야. 맛있지? 먹어볼까? 안 돼. 서로 스푼 쓸 줄 아는데 그지? 이렇게. 이게 아직은 이게 뭐지 싶지. 입에만 다 이렇게 딱 들어와야 알겠지. 맛있겠지? 먹어볼래? 안 돼. 먹어볼래? 안 돼. 먹어볼래? 안 돼. 못된 부모들. 먹어봐. 손 대볼래? 서로야 애호해 애호. 되게 차가워 이거. 대봐봐. 아 차가. 아이 차가워. 되게 차갑지? 아이 차가워. 안 차가워? 잘 있네. 차가운 거 잘 참네. 엄마는 비겁하는데. 난 시작. 숟가락. 잡았다. 숟가락. 서로도 뭔가 하나 쥐어줘야지. 그래도 서로가 먹을 수 있는 거 뭐 있어? 먹을 수 있는 거? 가재. 넌 이거나 먹어. 이걸로 원래 아이스크림 모양 만들 수 있잖아. 맞지? 응. 그래서 아이스크림 얘기 나온 거야. 아유 차가워. 차가워. 아유 차가워. 진짜 너 시선 끌게 생겼다 이거 컵이. 그러네. 색깔이 되게 선명하다. 서로도 뭘 줘볼까? 뭘 줘볼까 서로한테. 튤립은 너무 무거워. 여기 있다. 너 먹을 거. 원숭이. 잡았어? 먹는다.
맛있어? 입에 들어간 거 봐. 엉덩이 먹고 있어. 맛있어? 많이 건강해져라. 많이 먹고 서로야. 중국에서는 원숭이 고기도 먹는데. 내가 하도 오늘은 가재를 너무너무 잡는 거야. 모비를 볼 때. 그래서 엄마가 랍스터 사줄게. 그만 먹어. 막 이랬어. 아빠도 아직 랍스터 안 먹어봤는데. 엄마가 사줄게. 열심히 벌어서 그만 먹어. 막 이랬어. 이거 땡스 투 미나네. 이거 맞아. 이거 미나 이모가 사준 거야. 응. 그거야. 미나 이모가. 미나 이모 누군지 알지? 너 친구 은재의 어머님. 푸슝. 원숭이 먹을까? 저거 먹을까? 어떡하지? 이거 엄마 저러다 이제 입에 뚝 떨어진대. 조심해야 돼. 에요. 좌아빠 우엄마. 서로야, 우리 오늘 하루도 아주 알차게 잘 살았다. 엄마 이거 먹고 너 왼쪽 손톱 잘라줘야지. 화이팅! 우리 서로 왼쪽 손톱 잘라줘야지. 화이팅! 완전 오른쪽 보느라고 바빠 지금. 이 모양 보는구나 서로. 뭔가 봐. 이거 컵 모양 보고 있구나. 짜잔. 두 개. 두 개가 둘로 나눠진다. 슈. 푸. 다시 한번. 짠. 둘로 나눠진다. 슈. 한입 할래? 줘볼까? 응? 자. 먹어. 먹어봐. 안 주려고. 줘보려고 내가 지금 먹어보려고. 내 거 안 주려고. 내가 봐 지금. 내 거 눈빛 보낸 거 봤지 내가. 내거 주기 싫어서. 내 눈빛 보낸 거 봤어 안 봤어? 내 거 안 주려고 안 먹는 거야. 먹을래? 좀 먹을래? 그럼 내가 먹을래? 아. 음. 프랭크 맛을 진짜 오랜만에 먹어보자. 자. 내게 더 맛있다. 아이스크림. 난 내게 더 맛있는 것 같은데. 이게 더 맛있다. 다시 합쳐. 서로 보여줘. 그래 이거 봐. 이거 봐. 나눠진다. 슈. 짠. 만다. 슈. 엄마 거만 따라가요. 아직은 서로는 횟수에 따라서 주 양육자를 선택하는 건가? 그러니까 원래 나만 엄청 좋아했는데 오늘 하루 엄마가 하루 종일 있었다고 해가지고 그냥 아빠를 그냥 웃지도 않고 그냥 근데 그때 와서 폭풍 옹알이 했어. 까지는 아니었어. 폭풍까지는 아니었어. 그냥 큰 옹알이. 오는 중에선 큰 건데. 그러니까 크게 목소리 큰 옹알이. 원숭이 축축해졌어. 그냥 어디 갔다 왔냐고 소리 지르는 느낌? 어디 갔다 왔어? 오늘은 아이스크림 먹방이 되어버렸네. 수건 들어 올려 먹어.
꽥. 귀여운 것. 으 귀여워. 오늘 왕만두 머리 아니어서 아쉽다. 에헤헤헤. 남겨놓지 못했어. 제대로 좀 안 잡죠. 어우. 냠냠냠냠. 와, 분유는 부족해. 다 먹어버릴 거야. 줄다리기. 주먹고기. 놓쳐버렸어 너무 쉽게. 잘 먹네. 냠냠냠냠냠냠. 주먹볶이도 잘하네. 엄마가 오른손톱 깎아줬어요. 어디 이만하면 괜찮나요? 한번 보시겠어요? 얼마나 걸렸어? 오래 걸렸어 또? 대빵 오래. 그래서 아 설아야 왼손은 그냥 다음 타임에 할까? 이러고 그랬어 설아야 그지? 엄마가 초보인데다가 심지어 대빵 느리기까지 해가지고 엄청 오래 걸린다고. 그래서 얘가 모빌 보면서 계속 언제 끝나나 이런 느낌인 것 같아서 아 손님 왼손은 다음 타임에 하시죠. 이러고 포기. 꼼꼼하게 하느라고. 이제 아빠랑 마주보고 옹알이 좀 들려줄래? 아빠 옹알이 듣고 싶다. 듣고 싶지. 아빠 옹알이 듣고 싶어. 듣고 싶지. 그래 옹알이 듣고 싶어 나봐. 저 수유자에서 어제 그 자세 하니까 얘가 옹알이 잘하던데? 옹알이. 옹알이. 더로야. 더로야. 하나도 안 봐. 더로야. 더로야. 안돼. 아이 침. 으이 침. 에이 침 쳤다. 얼마나 귀여워. 예. 침도 귀엽고 똥도 귀엽고 아주 다 귀여워. 아바바바. 아 자기가 손도 올리네 이제. 음. 아바바바바 아바바바. 비슷함. 바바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 . 그거 좋아. 더로야, 너 누구 닮아서 이렇게 이쁜 거야? 아빠 닮았으면 이렇게 이쁠 리가 없는데. 엄마 닮아서 이렇게 이쁘구만. 맞대. 엄마 옷이 좀 보고 싶게 생겼니? 아빠다. 아빠다. 이쪽을 좀 짜부러졌네. 아빠다. 저리 가. 저리 가. 아빠다. 좀 이렇게 옆으로 이렇게 누웠어. 아빠 봤다. 아이. 에. 아 끝났어? 에. 부질없다. 바로 보자. 아유 부질없다. 어디 정말 안 하는 건지 보자. 사로야. 엄마 손소독을 물티슈도 없네. 우와 어디 보자. 엄마 손소독만 슝 하고 오자. 너 밥 먹은 지 얼마나 됐어? 아까 35분 먹었으니까 이제 1시간 됐다.
1시간 됐다. 옆방으로 옮겨도 되겠네. 이거 되지. 아이고 예뻐라. 역류 방지를 해버려. 사러? 엄마 손 소독했어. 아이스크림을 먹었거든. 아휴 예뻐. 여기도 엄지발가락만 딱 했어. 아유. 엄마 서로 발바닥이 제일 좋아. 너무 짜부러졌어요. 나. 에어. 아빠한테 봐봐 좀 해봐. 봐봐. 아? 서로 옆방구 좀 가서 놀까 그러면? 가서 놀자. 옆방구 가서 놀자. 옆방구 가서 놀자. 뿌르르 한다 뿌르르. 옆방구 어딨냐? 옆방구 가서 놀면서 엄마가 왼쪽 손톱을 마저 해보겠어요. 여기 있다. 어미? 여기 너 앉으래. 이렇게 알아서 잘하래. 일로 와 너. 아 언제 이렇게 되냐? 이렇게 탁 깔고 서로야 일로 와 하면 이렇게 탁 안고. 응? 얼마나 걸려? 서로야? 내일? 모레? 글피? 그 정도면 되니? 으쌰. 아이고 귀여워. 궁뎅이 너무 귀여워. 카메라에 궁뎅이 보여주고 싶네 아주 그냥. 자. 우리 서로는 너무 귀여워요. 엄마 수면 양말. 좀 편해졌어? 좀 덜 자부러지긴 한다. 서로가. 아빠 더 잘 보인다 이제. 에휴. 이렇게 돌리면 되지. 응. 엄마 안 보이지 이제. 아빠만 볼 수 있지. 아이고 누야. 좋아? 바바바바바바 스트레스 풀어라. 바바바바바바바. 옛날만큼 안 좋아해. 오늘 쌓인 거 없나 봄. 옛날만큼 안 좋아해. 오늘 쌓인 거 없는 거지. 아빠 망했어. 여기 왜 묻지? 해줄게. 아. 무슨 표정이야 이게? 이. 네. 엄마 봐봐 엄마. 엄마. 뭐 보여? 서로 뭐 보여? 뭐 보이고 있어? 뭐 보이고 있어요? 바로 웃어? 어. 킹 받네. 뭘 또 이거냐? 킹 받네 이거. 나도 하지만 그 마음 알지. 그지? 엄마도 그 마음 알지. 아빠 오늘 피땀 흘려 너의 분유값을 벌어왔는데. 응? 아빠 마음 좀 알아주래. 필요 없다. 마음 좀 알아줄까? 필요 없다. 그새 엄마가 그렇게 좋아졌어? 이 갈대 같은 이런 갈대 같은 아기. 맞아. 얼마 전에 우리 예방 접종 가서 어떤 부모님들 중에 누굴 더 좋아하나요? 그래서 아빠요? 아빠한테 잘 웃고 옹알이도 잘하는 것 같은데요. 이래. 지금 갑자기 엄마 보면서 웃어. 무슨 일? 무슨 일이야? 아빠가 현장으로 나가가지고 무슨 바로 일이야? 못 봤다고 이렇게까지 되면 이거
나중에 좀 한 5일 정도 나가면 아빠가 누군지도 있겠어. 에오. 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 아빠한테 옹알이도 안 하더니. 나한테 에. 옹알이도 안 했는데 서로야 오늘. 에. 아 우리 서로 에. 아 뒤집었어 선수가. 아이고 안 보여. 아이고 안 보여. 까꿍놀이 하는 거야 서로야? 까꿍하자 까꿍. 오. 아직 왼쪽 손톱은 안 깎아가지고 긁으면 상처 나는데 까꿍 까꿍 까꿍. 손 좋아해? 모르겠어. 아닌 것 같기도 하고. 엄마도 가려고. 까꿍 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 까꿍. 서로야 까꿍. 서로 손으로 가야 돼. 까꿍 까꿍 까꿍. 아직 잘 모르는 거 같아. 어떨 땐 웃어주고 어떨 땐 안 웃어주고. 푸르르르 꽂게 하고 있어. 아이고 이쁘니. 나른하고 졸려. 눈을 막 비비게 돼. 아이고 손톱 좀 깎아줘야겠다. 우리 서로 모빌 좀 보여주고 손톱 좀 깎아줘야겠다. 그 전에 먹어버릴까. 쿠션 좀 같이 베자. 어? 쿠션 좀 같이 베. 아빠 같이 베재. 자. 오. 괜찮아졌네. 껐어? 아니. 안 껐어. 뭐야? 가져가. 이게 뭐냐? 그 눈을 엄청 비볐네. 눈이 파개졌네. 여로야, 이 쿠션 좋다. 역시 애기 건 비싸고 좋아. 응. 한입 충전하고, 충전하고. 좀 씻어야겠다. 무겁다. 아 뭐야? 이게 누구요? 아 이게 누구요? 아! 아! 아빠. 으악. 아빠 머리채 잡았어? 눈 때려봐. 이마 때려. 자로야. 아빠 머리채 잡아? 머리채를 잡아. 아빠를 잡아버려. 한 번만 살려주세요. 으쌰. 아빠 머리채 잡았어? 또 엄마 보고 또 웃어. 옹알옹알. 에오에오에오. 엄마 보고 또 웃어. 옹알옹알. 어쭈쭈쭈. 그게. 하을. 옹알이. 너로 오늘 하루 어땠어? 잘 에오. 보냈어? 에오. 오늘 아빠 출근하고 왔지. 퍽퍽. 아. 어디 갔다 왔어? 퍽퍽퍽퍽. 에오. 엄마랑 엄마가 시범 보여줄게. 퍽퍽퍽퍽. 안돼. 쓰담. 따라했어. 아. 퍽퍽퍽퍽. 쓰담. 머리채 칙. 아. 아빠 서로야 아빠 바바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 ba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 
아. 그쪽 손톱 좀 아플 텐데. 아.
내 쿠션에서 나가래. 같이 좀 쓰자. 같이 쓰재 서로야. 같이 쓰재. 응. 그럴 수 없다. 졸려. 서로야, 아빠 오늘 4시에 일어났어. 너무 졸리다. 서로 불 좀 켜줄까? 조금 어둡네. 으쌰. 서로 불좀 켜자. 짜잔. 와, 불 들어왔다. 노랑불. 노랑불. 영상 껐어? 아니, 안 껐다. 아빠 머리 이렇게 했어? 서로야? 침도 이렇게 흘렸어? 엄마 반짝이. 어머, 되게 차가워. 어머. 귀여워. 엄마가 발바닥 되게 좋아하는 거 알지 너? 착 이렇게 약간 양쪽으로 이렇게 착 해가지고 볼 이렇게 하면 얼마나 좋은데? 발바닥 박수. 발바닥 박수. 발가락 뽀뽀. 엄지도 뽀뽀. 오른쪽도 뽀뽀. 두 번째도 뽀뽀. 헤이, 여기도 뽀뽀. 에어. 여기 끝에도 해도 돼? 뽀뽀뽀뽀. 뽀뽀뽀뽀뽀뽀. 으으으아. 뽀뽀뽀뽀뽀뽀뽀. 아. 이쁜 것. 이쁜 것. 이렇게 아유. 이뻐가지고. 아유. 서로 에우. 아유. 이렇게 이뻐서 어떡해. 아이고. 어이구. 오구. 오늘 그렇게 보냈어? 엄마가 손톱도 잘라줬는데 대빵 오래 걸렸다. 그래도 지낼만 했어? 아이고. 아빠가 출근하고 왔어? 아. 에이. 아이고. 오늘 하루가 후딱 갔어? 오. 일어났더니 아빠가 왔어. 아이고, 얼마나 오래 기다렸는지. 어이구. 그랬더니 목욕도 시키고. 아유. 아. 그랬어. 그랬더니 오늘 하루가 다 갔다고. 정말 쏜살 같다. 그치? 정말 쏜살 같다. 서로 엄마는 오늘 서로랑 보내서 너무 좋았다. 발바닥. 엄마가 누구 발바닥 이렇게 뽀뽀를 하겠니? 그지? 아빠가 오니까 반갑지? 에웨. 아빠다. 서로야. 아빠다 서로야. 서로야. 아빠다. 서로야. 아유, 잘 지냈어. 아이 예뻐. 에오. 에어. 에오. 아빠예요. 에오. 에어예요. 뿌. 에오. 뿌뿌. 에오에오. 일로 와봐. 아빠랑 얼굴 그래. 봐봐. 아빠 좀 봐봐. 아빠랑 얼굴 좀 봐봐. 아빠잖아. 아빠다. 온누니. 삐짐의 표현인가? 무표정으로 일관하고 있어. 오랜만에 봐가지고 오이 하고 아빠 보고 있어. 야, 어떻게 하루 안 봤다고 그렇게 해요? 이럴 수가 있어? 너무해. 웃어줘라. 아빠 보고. 보기만 해도 웃었던 서로가. 변심 빠밤. 빠밤. 이제 아빠 싫어. 엄마가 더 좋아. 아빠 싫어. 엄마가 더 좋아. 에우. 내일 또 하루 종일 있어봐라. 신나게 에우. 먹는다. 에오. 에오.
사진 속에서 봤던 얼굴이군. 아까 액자에서 봤군. 웃었는데 아빠 보고. 아빠는 이제 여기 그 서로의 오른손만 잡아주려고 오른손 더 발달시켜야지. 이렇게 만지작 거려서 부드럽게 이렇게 내가 서로를 생각하는데 자식아 응? 어르야 냠. 뭔가 들킨 느낌이다. 안돼 아빠만 봐 아빠만 봐 아빠만 보세요. 아이고 발로 찬다. 아빠만 보세요. 서로 너무 이뻐요. 곰 3마리가 집에 있어. 아빠곰, 엄마곰, 애기곰. 곰 엄청 많아. 하리보곰. 곰곰곰곰곰곰곰곰곰곰곰곰. 저기 서 있는 저 검은색 물체는 무엇이지? 서로 이번에 먹은 유산균은 어떤 거 같아? 응? 맛이 어때? 별로야? 네 방구 냄새! 엄마랑 놀아. 엄마는 손톱 털 건데? 아이, 네 발톱 너무 아파. 그래도 뽀뽀할 거야. 에이. 이거 이 자식 이거 이 자식 이거 내가 얼마 전에 딱 이 마음이었는데. 이 자식이 엄마만 좋다 그러고 이렇게 갔어? 고개가? 세상 억울하고 뭐. 고개가 이렇게 갔어 서로야? 아빠가 서로 맘마 사주려고 오늘 열심히 일하고 왔죠. 짜자. 억울하고 뭐. 오쇼쇼. 아? 엄마 손 잡을까? 자. 아이치. 먹는 건 아니에요. 또 한번 잡아볼까? 자, 잡아봐. 엄마 손. 잡아봐. 잡으러 오세요. 잡으러 오세요. 엄마 손. 주먹 가위보. 주먹 가위보. 응? 아 뜨거워. 네 발가락 너무 아파. 옳지. 잡을 거야. 잡았다. 옳지, 잘했어. 엄마 손 잡았다. 먹을 거야. 먹을 거야. 아유, 서로 오늘 잘 보냈으니까 하면 발도 빡빡 빡빡 종아리도 당당 쭈쭈쭈 쭉쭉쭉쭉쭉 주물 몸도 쑥 어디서 똥방구 냄새가 나는 기분이야. 냄새 난다. 똥 싼다? 똥 싸는 똥방구. 날인가? 뭐 싸려면 오늘도 싸고 내일도 싸고 원래 항상 싸죠. 그저께 쌌어요 아마. 그랬을 거야. 그랬나? 쌌을 걸. 그저께? 오늘 쌀 수도 있겠네. 신기가 불편해졌죠. 똥 얘기해서 그래? 신기가 불편해졌죠. 똥 얘기해서 그러냐? 똥똥똥똥똥똥똥똥똥똥똥똥똥똥.
똥 얘기 계속 해야지. 서로 짱짱나게. 이렇게. 똥 얘기 계속 해버려야지. 똥똥 뿡빵뿡 뿡빵뿡 부지직 부지직. 뿡빵뿡 뿡빵뿡 부지직. 똥 나와라 똥 나와라. 이제 속은 좀 괜찮은 것 같아? 서로야? 낮에는 좀 힘들어했던 것 같아서 엄마 걱정했어. 이제 괜찮아졌어? 괜찮아졌어? 그러면 다행이고. 그러면 다행이고. 아우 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 아구구구구. 아 이쁘니. 아우 여기서 어디서 똥냄새가 나는 것 같아. 아닌 것 같은데. 아유 모르겠다. 쿰쿰하다. 아이 좋다. 아이 좋다. 이제 모빌 좀 보면서 엄마가 손톱 좀 뗄까? 아이 말할 거야? 어이 말할 거야? 아이고 아우 아이고 아우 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 불만이 있어서 말한 거예요. 알았어. 뭔가 재밌는 게 하고 싶다 이거지? 너 먹은 지 1시간 되긴 했어. 아 손톱을 털어야 되는데. 아유 어떻게 해봐도 돼? 서로 눈빛을 보면 정답이 나올 것 같아. 놀아줄까? 모빌 보면서 손톱을 한번 정리해볼까? 1시간 반이나 됐네. 어디 보자. 1시간 반이나 됐어? 그러네. 서로 보자. 피곤해? 모빌 보면서 손톱 한번 해도 되나? 약간 불편해. 좀 나른해? 모빌을 한번 가져와는 보고 아닌 것 같다 싶으면 바로 접자. 좀 피곤한 것 같긴 하네. 졸려 보이네. 내일 하는 게 나을 수도 있겠다. 오, 그랬죠. 오. 아이고. 그랬죠? 아이고, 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 아이고. 알았죠, 알았죠. 알겠죠, 알겠죠. 침은 다 닦았죠? 아이고 심기가 안 좋아. 불편해 불편해. 오이 으쌰 으짜. 다시는 괜찮아? 다시 내려놔.